بسم الله الرحمن الرحيم. الحمد لله، والصلاة والسلام على رسول الله. އާދެ، ދެންމެ އަޅުގަނޑުމެން މި ސޮއިކުރީ އިއާދަކުރަނިވި ހަކަތައިން މިސްކިތް އޭސީ ކުރުމާ އަދި ފަސޭހައިން އަންހެން ބޭފުޅުންނަށް ނަމާދު ކުރުމުގެ އިންތިޒާމު ހަމަޖެއްސުމުގެ އެއްބަސްވުމުގަ. އެނގިވަޑައިގަންނަވާނެ، އިއާދަކުރަނިވި ހަކަތައިން އޭސީ ކުރުމާ އަދި ފަސޭހައިން އަންހެން ބޭފުޅުންނަށް ނަމާދު ކުރެވޭނެ އިންތިޒާމު ހަމަޖެއްސުމަކީ އެއީ ރައީސް އިބްރާހިމް މުހައްމަދު ޞާލިޙުގެ ވައުދުފުޅެއް. އެހެންވީމަ އެ ވައުދުފުޅުގެ ތެރެއިން އަޅުގަނޑުމެން ކުރިއަށް ގެންދާ މަޝްރޫއެއް މި މަޝްރޫއަކީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ސޮއިކުރި އެ ގާފް އަލިފް ގެމަނަފުށިއާ އަދި އަލިފް ދާލް ކުނބުރުދޫގެ މި މިސްކިތް ކަނޑައެޅިފައި އޮންނަ މުއްދަތު ތެރޭގަ އިރާދަކުރެއްވިއްޔާ ނިންމާލެވޭނެ ކަމަށް އަޅުގަނޑު އުއްމީދު ކުރަނީ. އެ 10 ވަރަކަށް ދުވަސް ތެރޭގަ އަޅުގަނޑުމެންނަށް މި މިސްކިތް އިއާދަކުރަނިވި ހަކަތައިން އޭސީ ކޮށްފަ ފަސޭހައިން އަންހެން ބޭފުޅުންނަށް ނަމާދު ކުރެވޭނެ އިންތިޒާމުވެސް ހަމަޖެހިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑު މި ފުރުސަތުގަ ހަމަ އެ ކަނޑައެޅިފަ އޮންނަ މުއްދަތަށް ނިންމާލަދެއްވުމަށް އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް އެދެން. ދެން މި މިނިސްޓްރީން އިރާދަކުރެއްވިއްޔާ ތިބޭފުޅުންނަށް ބޭނުންވާ ހުރިހާ ކަންތައްތަކެއް ހަމަ ފަސޭހައިން ހުރިހާ އިންތިޒާމްތަކެއް ވެސް އަޅުގަނޑުމެން ހަމަޖައްސަދޭނެ ވާހަކަ މި ފުރުސަތުގަ ދަންނަވަން. އެހެންވީމަ އަޅުގަނޑުގެ ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް މި ކުރާ މަސައްކަތުގަ ބަރަކާތް ލެއްވުން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.